สบายดีเด้อทุกคน ก็ได้มาพบกับสามแม่ลูกนี้อีกแล้ว เพิ่นก็ได้นึ่งข้าวเป่าไฟ ลูกเพิ่นก็นั่งอยู่ข้างๆ เด้อ เด้อว่า มื้อนี้น้องมิวบ่ได้อยู่เฮือนเด้อทุกคน น้องมิวมาพากย์เสียงให้น้องๆ ซื่อๆ เพราะว่าน้องมิวอยู่นานะแม่ขัน แม่เฮาก็ได้ตื่นสวย เพราะว่าน้องมิลินตื่นดึก และก็นอนดึก ตื่นสวยแฮง ตื่นสวยว่าเด้อทุกคน อันนี้ไปเบิ่งสามแม่ลูก ไปซักเครื่องกันเลย ลูกเพิ่นก็ดื้อแฮงดื้อว่า บ่เคยพ้อบ่เคยเห็น แม่เพ็ญกะซักเครื่องทุกมื้อทุกเว็นเลยทุกคน น้องงามบ่ลูกต้น อ้าว ป้าเวียนแหละมาขโมยปลาเฮือนเฮาบ่นี่ มากับน้องเชอสายตูด ไผเป็นเอฟซีน้องมิวก็ฝากกดไลค์กดแชร์ให้น้องมิวแหน่เด้อ นี่แม่เพ็ญกะสิมาวีข้าววีน้ำได้บ่นี่ ไม้วีข้าวเพิ่นก็สั้นให้สั้นว่า เพราะว่าลูกสาวหล้าเอาไปจูดไฟ แม่เพ็ญเลยตัดออก แม่เพ็ญก็สิมาเฮ็ดกินให้ลูกกินข้าวอีกแล้ว เพิ่นก็แล่นไปเอาหัวสิงไคมาใส่ต้มปลา มื้อนี้มีเมนูแกงปลาใส่หมากเล่นเด้อทุกคน น้องสาวหล้าเฮายืนเฝ้าแม่ขนาดเลย ที่ดื้ออันดับหนึ่ง วันนี้เฮาก็สิมาใส่หัวสิงไค สุดก็มีคนญาติพากย์เสียงนำน้องมิว นี่แม่เฮาก็สิแล่นไปเอาหมากเล่นกับหมากเผ็ด ลูกเพิ่นก็นำก้นอ้อยต้อยอ้อยต้อย หมากเผ็ดอยู่เฮือนเฮา ไผอยากได้เลยมาขอเอาเด้อ น้องมิวบ่ได้ขี้ๆ ได้ทุกคน ฮ่าๆ น้องมิวอยู่ตาไฮ่ตานาพู้นแหละ มีแต่สามแม่ลูกเขาพากันกิน น้องมิวอยู่นาแต่นะแม่ขัน มิวสิเป็นคนป่าแล้ว พี่น้อง พี่น้องเอ้ย ถัดมาน้องมิวก็ยังหัว หม้อตาเริ่มตุกตาได้ลูกต้น ให้เราตาตีมเบิ่งบาดนี่ เอ๊ะ หน้าแบบนั้นตา ช่วงนี้ก็พักโรงเรียน แม่เฮาก็เลยวุ่นๆ แน่เนาะทุกคน บางมื้อน้องมิวก็คาดเอาน้อง ก็เลยอยู่นานะแม่ขันแหละ คาดวุ่นวายนำเด็กน้อย มิวก็ยังมีเอฟซีได้ทุกคน เป็นเอฟซีให้น้องมิวแหน่เด้อ ว้าว เป็นตาแซ่บแฮะพี่น้อง มาเด้อ มากินข้าวนำกันเด้อพี่น้อง ก่อนสิได้กินข้าวก็วุ่นวายขนาด น้องสาวหล้าเฮาก็กินข้าวเองเป็นละได๋ แม่เฮาก็หัวยุ่งหัวหงอง บ่มีฮอดเวลาสิมัดผม น้องมิวเมือนา น้องมิวก็เฮ็ดเวียกช่วยแม่ขันเด้อทุกคน บ่ได้เมือ ยิ่งแค้วอยู่ลาลาเด้อพี่น้อง อาเบนกับน้องเชอสายตูดก็มาห้องเฮาอีกแล้วเด้อพี่น้อง แม่เฮาก็เฮ็ดเวียกเฮือนบ่แล้วจักเทื่อ แล้วอันหนึ่งผัดยังอันหนึ่ง บัดนี้แม่เพ็ญก็สิเอาน้องสาวหล้าเฮาไปอาบน้ำ สระผมและกะเป่าผม ปานคุบกะปูใส่กระดุ้งเนาะ ตังได้ตาย่า อย่าลืมกดไลค์กดแชร์แน่ๆ เด้อ ให้ลูกให้หลานมีตังร่างใจ เฮ็ดคลิปต่อไป ให้ทุกคนได้เบิ่งนำกัน เอ้ยกับน้องเปลี่ยนกันพากย์เด้อ น้องเฮาก็บ่นอนเว็นจักเทื่อ แม่เพ็ญก็ญาติเวลา ตักของตักเครื่อง ผ้าห่มให้ลูกให้เต้า ไปโรงเรียน แม่เพ็ญก็ขี่รถไปหาแม่แก่นเลยบัดนี้ เพิ่นลัดเอาสตรอเบอรี่ ยามน้องมิวบ่อยู่ พวกเพิ่นก็ได้กินแต่แนวแซ่บๆ ว้าว เป็นตาแซ่บขนาดทุกคน แต่ว่าแม่เพ็ญก็เอาไปให้น้องมิวกินอยู่นาอยู่ มื้อนี้เอาส่ำนี้ก่อนเนาะ บ๊ายบาย